އާދެ، އަޅުގަނޑު މި އިސް ވާޖިބު ކަމުގަ ދެކެނީ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އެބޭފުޅުންގެ ސަލާމަތާ ރައްކާތެރިކަން ދިނުން އެއީ އަޅުގަނޑުގެ މި އިސް ވާޖިބު ކަމުގަ އަޅުގަނޑު އަބަދުވެސް ދެކޭނަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީގަ ދެދުވަހެއް ކުރިން މި ހިނގާދިޔަ ކަންތައްތަކަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގާނޫނާ، ގާނޫނު އަސާސީގެ ވާގޮތުގެ މަތީން ހިނގާދިޔަ ކަންތަކެއް. ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަމިއްލަފުޅުން އިސްތިއުފާ ދެއްވުމާ ގުޅިގެން، ނާއިބް ރައީސް ވަނީ އެ މަގާމަށް ގާނޫނީ ހަމަތަކުގެ މަތީން އިސްކުރެވިފަ. އަޅުގަނޑުގެ ވާޖިބެއް ކަމުގަ ދެކެނީ، މިހާރު ގާނޫނީ ހަމަތަކުގެ މަތީން ހުވާކުރެވިފައިވާ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑުމެންގެ ފުރިހަމަ ތާއީދާ އެއްބާރުލުން ދިނުން. އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަށް ޔަގީންކަން އަރުވަނީ އެމްއެންޑީއެފްގެ ފުރިހަމަ އެއްބާރުލުން އެމަނިކުފާނަށް އޮންނާނެ ކަމަށް. އަދި ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ހުރިހާ ރައްޔިތުންގެ ސަލާމަތަކާ ރައްކާތެރިކަން އަޅުގަނޑުމެން އަބަދުވެސް ދަމަހައްޓާނަމޭ. އަޅުގަނޑު ވަރަށް ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން ރޭގަ ހިނގާދިޔަ ހުރިހާ ހަރަކާތްތައް. ޓެރަރިޒަމަށް ހިތްވަރު ލިބޭ ފަދަ ހަރަކާތްތަކެއް ރާއްޖޭގެ އެކި ތަންތަނުގަ ވަނީ ބަޔަކު މީހުން ހިންގާފަ. އެކަން އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ވަރަށް ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރަން. އެކަން ކުރި މީހުން އިންސާފަށް ކުރިމައްޗަށް އަޅުގަނޑުމެން ގެންނާނަން. މިކަމުގަ އަޅުގަނޑުމެން ފުލުހުންނަށް ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ދޭނަން. ﷲ އިރާދަކުރެއްވިއްޔާ، ދިވެހިރާއްޖެއަކީ ދިވެހި ރައްޔިތުންނަށް އަމާން ތަނެއް ގޮތުގަ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން ހަދާދޭނަން. އަދި އެއަށްފަހުގަ އިތުބާރު ރައްޔިތުންނަށް ދޭނަން. އަދި ކޮންމެ ދިވެހި ރައްޔިތަކީ ވެސް އެމީހެއްގެ ލިބިފައިވާ މިނިވަންކަން މަތީގަ ތިބެވޭނެ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން ހަދާދޭނެކަން ޔަގީންކަން އަޅުގަނޑުމެން އަރުވަން. އާދެ، މިހިސާބުން އަޅުގަނޑު އިއްޒަތްތެރި މިނިސްޓަރ އެއްޗެއް ވިދާޅުވަން ފުރުސަތު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. އާދެ، ރޭގެ ވަގުތެއްގަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ، ދިވެހިރާއްޖޭގެ މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒް ހިންގުމުގެ މަސްއޫލިއްޔަތާ އަޅުގަނޑާ މިވަނީ ހަވާލު ކޮށްފަ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި މަސްއޫލިއްޔަތު އާ ހަވާލު ކުރި ވަގުތަކީ ރާއްޖޭގެ ހާލަތު ވަރަށް ބޮޑަށް ގޯސްވެފަވާ ވަގުތެއް، ރާއްޖޭގެ އަމަން އަމާންކަން ވަރަށް ބޮޑު ބިރުވެރިކަމެއްގެ ތެރޭގަ ވާ ވަގުތެއްގަ މި މަސްއޫލިއްޔަތާ އަޅުގަނޑު ހަވާލު މިވީ. އެހެނަސް ތިބޭފުޅުންނަށް އަޅުގަނޑު ޔަގީން ކަށަވަރުކޮށް އަރުވަން، ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް ވެސް އަޅުގަނޑު ޔަގީން ކަށަވަރުކޮށް އަރުވަން. އަޅުގަނޑުމެން މި މަސްއޫލިއްޔަތާ ހަވާލު މިވީ ވަރަށް ކެރި، ވަރަށް ފިސާރި ސާބިތުކަމާ އެކީގަ. އަދި ރާއްޖޭގެ އަމަން އަމާން ޤާއިމް ކުރުމަށްޓަކާ، ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންގެ މެދުގަ ޤާނޫނުގެ އިންސާފު ހަމަހަމަކަމާ އެކީގަ ހިންގުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ އިންތިޒާމްތަކެއް އަޅުގަނޑުމެން ވަރަށް ސާބިތުކަމާ އެކީގަ ކުރިއަށް ގެންދާނެ ވާހަކަ ވެސް އަޅުގަނޑު ދަންނަވާލި. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރޭގަ ވަރަށް ގިނަ ހިތާމަވެރި ހާދިސާތަކެއް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މިވަނީ ހިނގާފަ. މި ކަންތައްތައް ހިނގަން ދިމާވި ސަބަބަކަށް ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދިޔައީ އިއްޔެގެ ވަގުތެއްގަ ކުރީގެ ރައީސް އިސްކޮށް ހުންނަވައިގެން ދަރުބާރުގޭގަ ބޭއްވި ބައްދަލުވުމަކަށް ފަހު މާލޭގަ ހިންގަވާލުމެއް ގެންގުޅުއްވި. އަދި އޭގެ ފަހުގަ ހިނގާދިޔަ ކަންތައްތަކަށް ފަހުގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ވަރަށް ތަފާތު ހާދިސާތަކެއް ހިނގައިގެން މިދިޔައީ. މި ހާދިސާތަކުގެ ތެރޭގަ ރާއްޖޭގެ ރައްޔިތުންގެ އެތަކެއް މުދަލަކަށާ އެތަކެއް ތަކެއްޗަށް އަދި ފަރުދުންނަށް ވަރަށް ބޮޑެތި އަނިޔާތަކެއް ވަނީ ވެފަ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ދިވެހިރާއްޖޭގެ ޤާނޫނީ އިމުގެ ތެރޭގަ، ރާއްޖޭގެ ދުސްތޫރުގެ އިމުގެ ތެރޭގަ، ޤާނޫނު އަސާސީގެ 20 ވަނަ މާއްދާގެ ދަށުން ޤާނޫނުގެ ރައްކާތެރިކަމާ މަންފާ ހަމަހަމަކަމާ އެކީގަ ކޮންމެ ރައްޔިތަކަށް ވެސް ލިބިގެންވޭ. އަދި ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 27 ވަނަ މާއްދާއާ 28 ވަނަ މާއްދާގެ ދަށުން އެއްވެ މި ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަކީ ވެސް ހަމަ ލިބިގެންވާ މިނިވަންކަމެއް. ރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 32 ވަނަ މާއްދާގެ ދަށުން އެއްވެ އުޅުމުގެ މިނިވަންކަމަކީ ވެސް ލިބިގެންވާ މިނިވަންކަމެއް. ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 30 ވަނަ މާއްދާގެ ދަށުން ސިޔާސީ ޕާޓީތައް ހެދުމުގެ މިނިވަންކަމަކީ ވެސް ހަމަ ލިބިގެންވާ އަސާސީ ހައްގެއް. އެހެން ނަމަވެސް، މިއިން ކޮންމެ ހައްގެއް ވެސް ކުރިއަށް ގެންދަން ވާނީ، ރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 16 ވަނަ މާއްދާގަ ބަޔާން ކުރާ ގޮތުގެ މަތިން އުފެދިފައިވާ ޤާނޫނުތަކާ ހަމަޖެހިފައިވާ އިންފާރުތަކުގެ ތެރޭގަކަން އެއީ ވަރަށް ސާފުކަމާ އެކީގަ އެނގެން އޮތް ކަންތައްތަކެއް. މުޒާހަރާ ކުރުމާ ކަންކަމަށް ހަޅުތާލު ކުރުމަކީ ހުއްދަ ކަމެއް. އެކަން ކުރެވޭނެ ގޮތް އިންތިޒާމްތައް އަޅުގަނޑުމެންގެ މި ސަރުކާރުގެ ތެރޭގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ފަހި ކުރާނެ. އެކަމަކަށް އަޅުގަނޑުމެން ހުރަހެއް ނާޅާނެ. އެއީ އަޅުގަނޑުމެން ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދޭނެ ހައްގެއް. އެހެންނަމަވެސް އެ ހައްގަށް ހަމަނުޖެހުން އުފެއްދުމާ، މުދަލަށް ގެއްލުން ދިނުމާ ވަރަށް ތަފާތު. އިއްޔެ ހިނގާގެން ދިޔަ ކަންތައްތަކަކީ އެއްވެސް ހާލެއްގަ އެއްވެ އުޅުމުގެ މިނިވަންކަމުގެ ތެރޭގަ ދިޔަ ކަންތައްތަކެއް ނޫން. ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ، އެގޮތުން އައްޑުއަތޮޅާ އަދިވެސް އެހެން ބައެއް ސަރަހައްދުތަކުގަ ބޮޑެތި ގެއްލުންތަކެއް މީހުންގެ މުދަލަށް މިވަނީ ދީފަ. މުޒާހަރާ ކުރުމުގެ ހައްގު ލިބިގެންވާއިރުގަ މީހުންގެ މުދަލަށް އަނިޔާކޮށް ގެއްލުން ދިނުމަކީ އެ ލިބިގެންވާ ހައްގުތަކެއް ނޫން. ރާއްޖޭގެ ވަރަށް ގިނަ ތަންތަނުގަ ރައްޔިތުންގެ މުދާ، އެގޮތުން ފުލުހުންގެ ސްޓޭޝަންތަކާ، ރާއްޖޭގެ ޝަރުއީ ކޯޓްތަކާ، މިފަދަ އެތަކެއް ތަންތަނަށް މިވަނީ ހަލާކުކޮށް ނެތިކޮށްލާފަ. އަލިފާން ބޭނުންކޮށްގެން އަންދާލާފަ މިވަނީ. މި ކަންތައްތަކަކީ މިއަކީ މިނިވަންކަމުގެ ހުދޫދު ތެރޭގަ ކުރާ ކަންތައްތަކެއް ނޫން. ކުރެވޭނެ ކަންތައްތަކެއް ވެސް ނޫން. މި އަމަލުތަކަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހިރާއްޖޭގެ ޓެރަރިޒަމާ ބެހޭ ޤާނޫނުގެ ދެވަނަ މާއްދާގެ ޅަވިޔަނީގެ ދަށުން މީ ޓެރަރިޒަމްގެ ކަންތައްތައް. މީހުންގެ މުދާ އަންދާ، މުދާ ހަލާކުކޮށް، ތަންތަނަށް ގެއްލުން ދިނުމަކީ ކަނޑައެޅިގެން މި ޤާނޫނުގެ ޅަވިޔަނީގެ ދަށުން ޓެރަރިޒަމްގެ އަމަލުތައް. އެހެންވީމަ މުޅި ރާއްޖޭގެ ރައްޔިތުންގެ މުދާ ހަގީގަތުގަ ހަލާކުވެ ނެތިގެން މި ދިޔައީ. އަޅުގަނޑުމެންނަކީ ތިޔަ ހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވަސީލަތްތައް މަދު ވަރަށް ކުޑަ ޤައުމެއް އަޅުގަނޑުމެންނަކީ. އަޅުގަނޑުމެންގެ ތެރެއަށް މިފަދަ ވަސީލަތްތައް ބިނާކޮށް، ރާއްޖޭގެ ރައްޔިތުންގެ މި މުދާ މިއަދާ ހަމަޔަށް މި ގެނެވެނީ ވަރަށް ބުރަ މަސައްކަތަކަށްފަހު، ވަރަށް ގިނަ ވަގުތުތަކެއް ނަގާ، ވަރަށް ގިނަ ޒަމާންތަކެއް ނަގައިގެން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ގެނެވިފަ މިހުރި ތަރައްގީ ގެނެވުނީ. އެއީ އައްޑުއަތޮޅު ކަމުގަ ބެލިނަމަވެސް، މާލެ ކަމުގަ ބެލިނަމަވެސް، ރާއްޖޭގެ އެހެން ސަރަހައްދުތައް ކަމުގަ ބެލިނަމަވެސް، މި ސަރަހައްދުތަކަށް މިއާ އިންފްރާސްޓްރަކްޗަރ، މި ތަރައްގީ، ކޯޓްތައް، ޕޮލިސް ސްޓޭޝަންސްތައް، ޕޮލިސް ފެސިލިޓީސްތައް، ޕޮލިސް ވެހިކަލްސްތައް، މިއެއްޗެހި އައީ ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތުން ވަރަށް ބޮޑު ޚަރަދުތަކާ އެކީގަ. މި ރައްޔިތުންގެ މުދާ، މި އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ޓެކްސުން ފައިސާ ނަގައިގެން ބުރަ މަސައްކަތުން މިއަދާ ހަމަޔަށް ގެނެވުނު ތަރައްގީތައް. މި ތަކެތި އަނބުރާ އިއާދަ ކުރުމަށްޓަކާ ވަރަށް ގިނަ ވަގުތު މިހާރު މިވީ ގޮތުން ވާނެ. އަދި ހަމައެއާއެކީގަ މީގެ ގެއްލުން ސީދާ ގޮތުން ރާއްޖޭގެ ރައްޔިތުން އިހްސާސް ކުރާނެ ކަމަށް އަޅުގަނޑު ދެކެން. ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ރާއްޖޭގެ ރައްޔިތުން މިކަމުން ވާނެ. މި މުދާ ނެތިގެން ދިޔުމުގެ ގެއްލުން އެކަންޏެއް ނޫން. އޭގެ އިތުރަށް މިކަމުގެ ސަބަބުން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އަމަން އާން ބެލެހެއްޓުމާ، ރާއްޖޭގެ ރައްޔިތުންގެ ތެރޭގަ އަމާން ވެއްޓެއް ގާއިމް ކުރުމާ، ކުށްކުރާ މީހުން ހިފާ ހައްޔަރު ކުރުމާ، ކުށްކުރާ މީހުންގެ މައްޗަށް ތަހްގީގު ކުރުމާ، އެފަދަ ފަރާތްތައް ޝަރީއަތަށް ހާޒިރު ކުރުމަށްޓަކާ މިއަދު މިވަނީ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކަކާ ދިމާވެފަ ރާއްޖޭގެ ސަރަހައްދުތަކުގަ. މިއަދުވެސް އައްޑުއަތޮޅު އެހެން ސަރަހައްދުތަކުގަ ބޮޑެތި ކުށްވެރިންތަކެއް ހާދިސާތަކެއް ހިންގާ، ކުށުގެ އަމަލުތަކެއް ހިންގާފި ކަމުގަ ވާނަމަ، އެ ކަންތައްތައް ބެލުމަށްޓަކާ މިއަދު މިވަނީ ހަގީގަތުގަ ހަމަ ބޮޑެތި ގޮންޖެހުންތަކުގެ ތެރެއަށް ގޮސްފަ. އެހެންވީމަ، މީގެ ސީދާ ގޮތުން ގެއްލުން މި ވީ ރާއްޖޭގެ ރައްޔިތުންނަށް، ރާއްޖޭގެ ރައްޔިތުން ވަރަށް ބޮޑު ނިކަމެތި ކަމެއްގެ ތެރެއަށް ހަގީގަތުގަ މި ޓެރަރިޒަމްގެ އަމަލުގެ ސަބަބުން މި ވައްޓާލީ. މިއަދު މިސާލަކަށް ވައްކަމުގެ ހާދިސާތައް ހިނގައިގެން، މިއަދު މިސާލަކަށް ބޮޑެތި ކުށްތައް ހިނގައިގެން، މިއަދު މިސާލަކަށް މީހުންގެ ޖާނަށް އަރައިގަނެގެން، މީހުންގެ މި މުދަލަށް ގެއްލުމެއް ދީގެން ކަމެއް ހިނގައިފި ކަމުގަ ވާނަމަ، އެކަންތައްތައް ބެލެވޭނެ، ދެނެގަނެވޭނެ، އެކަންތައްތަކަށް ތަހުގީގު ކުރެވޭނެ އިންތިޒާމުތައް މިއަދު މިވަނީ އެތައް ގުނައަކަށް ފަހަތަށް ޖެހިފަ. އެހެންވީމަ، މީގެ ހަގީގީ ގެއްލުން ވެގެން މިދިޔައީ މި ރާއްޖޭގެ ރައްޔިތުން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގެން ވާނެ ކަމެއް އެބައޮތް. އެއީ އަޅުގަނޑުމެންނަކީ ޤާނޫނުގެ އިމުގެ ތެރެއިން ހިނގަން ދަސް ކުރަން ޖެހޭ ބައެއް. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ރައްޔިތަކުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައޮތް ވާދަވެރި ސިޔާސީ ޖަމާޢަތްތަކެއް އެބަ ހިނގާ މިއަދު. އަޅުގަނޑުމެންގެ ތެރޭ މިއޮތީ ވާދަވެރި ސިޔާސީ ޖަމާޢަތްތަކަށް ފަހިވާ ޤާނޫނީ އިންތިޒާމުތަކެއް ބައްޓަންވެގެން އައިސް. އެ ރަނގަޅު ވާހަކަ. އެހެންނަމަވެސް، އެއްވެސް ފަރުދަކު ޤާނޫނުގެ އިމުން ބޭރަށް ދަތުރުކޮށް، ރާއްޖޭގެ ރައްޔިތުންނަށް ގެއްލުމެއް ދޭނެ ނިޒާމެއް ރާއްޖޭގަ ތަޢާރަފްވެފަކަށް ނެތް. އަޅުގަނޑު މިއަދު ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް ޔަގީން ކަށަވަރުކަން އަރުވަން ބޭނުން. ރާއްޖޭގަ އަމަން އާން ޤާއިމުކޮށް، ޞުލްޙަ މަސަލަސްކަން ދެމެހެއްޓުމަށްޓަކާ ކުރަން ޖެހޭ ކޮންމެ ކަމެއް ޤާނޫނާ ޤަވާޢިދުގެ އިމުގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރާނަން. އަދި މި އަމަލުތައް ހިންގި ރާއްޖޭގެ އެކި ސަރަހައްދަށް ރައްޔިތުން ބިރުގަންނަވާ، ރައްޔިތުންގެ މުދާތައް ހަލާކުކޮށް ގެއްލުންދީ، މި ހިންގި ޓެރަރިޒަމްގެ އަމަލުތަކުގަ ޒިންމާ އުފުލާ ކޮންމެ ފަރާތެއް ﷲގެ އިރާދަފުޅާ އެކީގަ އަޅުގަނޑުމެން ޤާނޫނު ކުރިމައްޗަށް ހާޒިރު ކުރާނަން. ޤާނޫނު ކުރިމައްޗަށް ހާޒިރުކުރަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހިރާއްޖޭގެ ޓެރަރިޒަމާ ބެހޭ ޤާނޫނު ދަށުން މިފަދަ ކަންތައްތައް ކުރާ ފަރާތުގެ އަދަބަކީ 10 އަހަރާ 15 އަހަރާ ދެމެދުގެ މުއްދަތަކަށް އަރުވާލުން ނުވަތަ ޖަލަށްލުން. އަދި މިކަންތައްތަކުގަ ވާގިވެރިވާ ފަރާތްތަކަށް ވެސް އޮތީ މި އަދަބު. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު މިއަދުން ފެށިގެން މި މަސައްކަތް ފަށާ.